హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ విఎస్ ఫార్మా బిగినర్. ఈరోజు మన వీడియో వచ్చేసి ప్రతి ఇంట్లోనూ కామన్గా ఉండే ఒక చిన్న ప్రాబ్లం గురించి మాట్లాడుకుందాం. అదేమిటి అంటే గురక పెట్టడం, నథింగ్ బట్ స్నోరింగ్. అసలు గురక ఎందుకు వస్తుంది, దాని వెనుక ఉన్న కారణాలు ఏంటో ఈ వీడియోలో తెలుసుకుందాం. గురక అనేది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా వ్యాధిగా పరిగణిస్తున్నారు. అసలు గురక రావడానికి కారణాలు ఏంటంటే ఎవరైతే ఒబేసిటీ పేషెంట్స్ ఉంటారో వారిలోనూ, ఇంకా శ్వాస సంబంధించిన వ్యాధులతో బాధపడుతున్నారో వారిలోనూ, చిన్నపిల్లలు ఎవరైతే టాన్సిల్స్తో బాధపడుతున్నారో వారిలోనూ ఈ గురకను మనం అబ్జర్వ్ చేయొచ్చు. అంతేకాకుండా ఎవరైతే తిన్నగా పడుకుంటారో వారిలోనూ కూడా గురక వచ్చే అవకాశం ఎక్కువగా ఉంటుంది. అందుకే పక్కకు తిరిగి పడుకోమని చెప్తుంటారు. గురక సమస్యతో బాధపడుతున్న వారిలోనూ అప్పుడప్పుడు ఛాతీ నొప్పి రావడము, ఉదయాన్నే చిరాకుగా ఉండడము, తలనొప్పి, ఇంకా ఏ పని సక్రమంగా చేయకపోవడము, బద్ధకము లాంటివి గుర్తించవచ్చు. ఎప్పుడైతే ఒక మనిషి నార్మల్ స్లీప్ నుండి డీప్ స్లీప్లోకి వెళ్తారో, నథింగ్ బట్ స్టేజ్ 2 ఆఫ్ స్లీప్, మన ప్యాలెట్లో ఉండే మజిల్స్ ఇంకా థ్రోట్లో ఉన్న మజిల్స్ రిలాక్స్ అయ్యి విండ్ పైప్ ద్వారా ఒక సౌండ్ వైబ్రేషన్ని ప్రొడ్యూస్ చేస్తాయి. దాన్నే మనం గురక అంటాం. ప్రతి మనిషిలోనూ ఒక సర్టెన్ ఏజ్లో గురక వస్తుంది, అది కామన్. కానీ అలాగే రిపీటెడ్గా వస్తూ ఉంటే మాత్రం డాక్టర్ని కన్సల్ట్ చేయాలి. ఎప్పుడైతే మనం డాక్టర్ని కలుస్తామో డాక్టర్ మనకు పాలిసోమ్నోగ్రఫీ టెస్ట్ చేస్తారు. ఇందులో భాగంగా డిఫరెంట్ ఎలక్ట్రికల్ సెన్సార్స్ని మన బాడీలో పెట్టి బ్రెయిన్ వేవ్స్ యొక్క ఫంక్షన్, ఇంకా పల్స్ రేట్, బ్లడ్ ఆక్సిజన్ లెవెల్స్ని డిటర్మైన్ చేస్తారు. దాన్ని బట్టి మనకు ఏ స్లీప్ డిసార్డర్ ఉందో చెప్తారు. మా వీడియోస్ కనుక మీకు నచ్చినట్లయితే please like, share and subscribe my channel and click the bell icon for more updates. Thank you.